자, 스팀 게임 사서 방송에 돈을 벌고 정작 산 게임은 2시간 만에 환불받은 트위치 스트리머. 게임 플랫폼 스팀에서 그 게임을 구매하면 3시간 안에 환불 신청을 통해 100% 금액을 돌려받을 수 있다. 쌍배가 이 점을 이용해 구매 후 게임을 플레이하는 3시간 동안 게임 방송을 켜 수익을 창출하고는 냉큼 환불을 받은 사실이 알려지며 논란이 일고 있다. 김남아 기자님. 스트리밍 수익까지 창출하고 바로 게임을 환불받은 것이다. 잠시만요. 이거에 대해서 제가 좀 할 말이 있는데, 저는 환불을 안 받았거든요. 환불을 안 받았어요. 환불을 안 하고 잠시만요. 이게 구매 내역을 보여달라고요. 아니 이거 맞잖아. 마지막 플레이 뭐 플레이 시간 다 똑같잖아. 마지막 플레이 1월 15일 맞네. 아, 내가 다시 샀다고? 아니 내가 왜 내 구매 내역을 공개를 해야 돼? 아, 이게 주작일 수도 있다고? 이거 어디 가서 봐요? 어디 가서 봐요? 어. 우측 상단. 자, 내가 한번 쳐볼게요 한번. 이거 어떻게 하는지. 아, 근데 이거 내가 혹시나 공개했다가 그거 될까봐. 그 뭐야? 막 내 카드 정보 나올까봐. 됐다. 이거 구매 내역. 밑으로 내려봐라고. 아니 썸썸 편의점 여기 있는데 무슨 내려봐. 제가 이런 분위기 좀 안 맞는 것 같습니다. 지금 그래서 해명을 하고 있는 중이라서. 잠시만요. 오늘 제가 왜 늦었냐면, 제가 오늘 원래 나는 이거 방송 보자마자 나도 환불한 적이 없기 때문에 3분 안에 해명을 할 수 있었어. 근데 테일즈 샵 좀 그분이랑 전화 통화한다고 제가 다 보여드릴게요. 여기 이제 이거 여기 있네. 이게 시간을 보시면 제가 12시에 보냈거든요. 너무 늦은 시간에 보내갖고 2시에 이제 확인이 돼서 이게 좀 많이 늦었어요. 그래갖고 제가 좀 해명이 조금 늦어진 거 죄송합니다. 이게 왜 그랬냐면, 자, 하나 차근차근히 설명해 드릴게요. 잠시만요. 자, 보자. 이게 어디 있지? 해명 여기인가? 잠시만요. 이게 어디 있어? 찾았다.
이거 매니저님이 주셨는데 게임 회사에다 제보한 거 답변 좀 이렇게 해가지고 이제 그 제보를 했더라고요. 이제 그쪽 갤러리 쪽에서 뭐 테일즈 뭐 이렇게 해가지고 보냈더라고요. 그래갖고 이거 왜냐하면 내가 이걸 늦게 만약에 그날 바로 해명을 했으면 이게 지울 수가 있어요. 메일을 취소시키거나 이러면 발송이 안 될 수가 있거든. 그러니까 발송 취소라 하면 메일이 지워져. 그래갖고 그 메일 명단 좀 확실하게 조금 가지고 있는다고 늦었어요. 그리고 처음 사이트 유포시킨 사람이랑 그거 좀 정보 좀 얻느라고. 이게 좀 제가 좀 너무 늦게 연락을 보내서 너무 새벽에 받았고 새벽에 해명방송 막 4시에 새벽 해명방송하기 좀 그렇잖아. 그럼 좀 모르는 사람들도 많고 그래가지고 좀 그 답변 기다린다고 늦었습니다. 확실하게. 그리고 그 테이지사 분이랑 전화 통화해가지고 오해도 다 풀었고요. 예. 아 그거에 대해서도 제가 얘기할게요. 잠시만요. 이제 지금 논란이 있는 게 이 새끼가 환불하고 유튜브에 광고를 달아서 돈을 빨아먹었다. 그래갖고 제가 구매 내역을 보여줘서 이제 그게 아닌 거는 됐죠. 근데 어딨어? 그럼 환불 드립을 왜 쳤냐? 이제 그런 분들이 있더라고. 환불 드립을 왜 쳤냐? 근데 이거는 약간 핀포인트랑은 조금 벗어나는 것 같은데 어 재미가 없어서 환불도 아니 이제 뭐 재미가 없어서 저는 그런 말 한 번도 한 적 없고요. 재밌어서 다른 분들 방송으로 다 봐버려서 환불했다고 했는데 이거에 대해서는 제가 좀 경솔한 발언이 맞습니다. 어 뭐야 단어 선택이 잘못된 점. 제가 먼 나라로 보냈다 아니면 뭐 미국 보냈다 이렇게 했었어야 되는데 단어 선택이 잘못됐어요. 제가 좀 그거에 대해서는 사과를 드리겠습니다. 예, 그렇죠. 이게 약간 좀 먼 나라로 보냈다. 이게 더 나은 그런 대답이었는데, 2번 다시는 환불 드립을 하지 않겠습니다. 죄송합니다. 예. 됐어. 근데 좀, 돈에 벤 그것도 해라고? 돈에 벤이요. 돈에 벤은, 잠시만요. 잠시만, 어디 있지? 이것도 메이저님 보내주셨는데, 여기 있네. 이분 말씀하시는 거죠? 아, 이것도 매니저분이 보내주셨어요. 도배 벤이요. 도배 벤. 죄송합니다. 돈의 벤인 줄 알았습니다. 잠시만, 이게. 그거 약간, 이글이네요. 이글. 아니, 이게 트게더에 뭐 계속 이렇게 하더라고. 자, 이거 한번 보겠습니다. 음. 자, 이건데요. 트위치 환불 논란 스트리머. 이제 이거 환불이 논란이 떠가지고 이제 이런 것까지 전부 다 합쳐가지고 이렇게 올렸는데 이제 세트 정글로 아이언에서 실버 찍었습니다. 목 닫고 기다리십시오. 제가 이걸 갖고 바로 밴을 했죠. 바로 밴을 했는데 그래서 티어 올릴 테니 목 닫고 기다리시라는 게 저격이라고 칼밴 때리신 건가요? 뭐 있고
정기 구독도 하고 후원도 존나 많이 한 사람이었음. 400만 원. 이분이 저한테 400만 원 줬나요? 잠시만, 이것도 제가 말해드릴게요. 잠시만. 제가 그 내역 여기 있네. 잠시만요. 제가 또 막 그 공개하면 또 막 공개 처형이다 뭐다 하니까 그냥 이것만 공개할게요. 확실한 것만. 예. 1,000원, 2,000원, 3,000원, 4,000원, 5,000원, 6,000원, 7,000원, 9,000원 절대 적은 돈 아닌데 그 팩트는 9,000원 주셨어요. 그리고 저는 그리고 뭐야 이거를 이분에 관해서 제가 언행에 관해서 한마디도 한 적 없어요. 그냥 세트 정글로 아이언에서 실버 뚫었으니까 목 닫고 좀만 기다리십시오. 이게 제가 저격 발언이라 해가지고 그냥 밴을 시킨 거지. 뭐 님이 뭐 이래 돈에 많이 주셨는데, 그러니까 조언 많이 주셨는데 이거 가지고 나 한마디도 안 했어. 그리고 저는 님 아이디를 이응이응 키읔키읔 이렇게 쏘기 때문에 님이 누군지도 몰라요. 그리고 이분이 400만 원 자기가 쌌다고 말 안 했어요. 말 안 했는데 이렇게 약간 그 뭐야 좀 혼돈이 있어가지고 이게 약간 좀 이런 커뮤니티 약간 FM 코리아 이렇게 올린 거 보니까 그래 돼 있더라고. 약간 400만 원까지 준 사람이고 막 이래 돼 있더라고. 그게 아니라는 점. 그리고 뭐야 이게 이제 이것도 있네. 이거 순서가 뭐 어떻게 돼 있는 거야 이거. 좀 정리 좀 해달라 할 걸. 잠시만. 이게 이분이 이제 그 갤러리에 개념글로 올리신 건데 쌍배님 비방은 그만 해주셨으면 좋겠어서 이렇게 글 올립니다. 해당 건으로 쌍배님 비방은 더 안 해주셨으면 좋겠습니다. 저는 트위치 처음 한국 계약 생길 때부터 지금까지 트위치에서만 200개 넘는 방송에서 수많은 천원 돈이랑 채팅을 해왔지만 여지껏 타임아웃이나 밴당한 방은 쌍배님이 처음입니다. 세 줄 요약이 있네요. 내가 잘못한 게 맞다. 쌍배님이 적용에 민감한 걸 생각하지 못하고 도내함. 쌍배님 비방은 그만했으면 좋겠다. 악성 시청자 아니다. 저격해본 적도 없고 5년 정도 여러 인방 보면서 채팅도 많이 치고 돈에도 많이 했지만 밴 당한 건 쌍배님 방이 처음. 국어는 모르겠고 언어는 10년도 수능 92점 2점 차이로 2등급 맞았음. 근데 이거는 좀 제가 이거는 님이 좀 이해를 해주셔야 되는 게 제가 좀 저격에 민감해가지고 좀 뭐 이제 세트 정글 목 닫고 좀만 기다리십시오. 이거 전 저격 발언이라고 생각했어요. 그리고 여기에 개념글로 올릴 정도면 그냥 저는 제가 한 밴에 대해서 후회 없어요. 네, 저는 제가 한 밴에서 후회 없어요. 쌍도 베스트 전라도 발언 해명. 쌍도 베스트 전라도 해명 발언. 오케이 알겠습니다. 이것도 말하겠습니다. 예. 잠시만요. 이거 좀 컨트롤 CV 하고. 제가 해명 다 해드릴게요. 다 해드릴게요. 저는 절대 뭐 그런 거 뭐 도망가고 이런 성격은 아니라서.
어딨어? 이게 근데 그거 제가 그거 없는데 잠시만요. 어, 아 이거 말하는 건가요? 어, 아 인사이트에 또 기사가 떴다고? 아니 무슨 기사가 떴어? 아니 무슨 또 기사가 떴어? 그 뭐라고 쳐야 돼요? 인사이트 어떻게 들어가지? 인사이트 여기 아니에요? 인사이트 여기 아닌가? 위키트리요? 어, 아 인사이트 쌍배요. 알겠습니다. 인사이트 쌍배. 이거? 이거 아까 봤잖아. 어, 그래 이거는 아까 본 건데. 위키트리. 잠시만, 위키트리. 위키트리. 음, 위키트리 쌍배 치니까 안 나오는데. 아 그래요? 어, 일단 그 해명부터 할게요. 예, 일단 해명부터 할게요. 뭐 에이전 연락 왔나? 잠시만 카톡이 와가지고. 잠시만 이거 전화기 좀 끌게요. 해명 방송이니까. 아 껐어요. 진짜 죄송합니다. 죄송 껐습니다. 아 일단 그 세범누님이랑 그 한 그 뭐야 쌍도 베스트 이것도 그냥 나는 그 그냥 그 2015년도 영상이 이게 제 유튜브에 아직도 남아 있고요. 그냥 일부러 안 지웠어요. 뭐 문제되는 거 있으면 제가 뭐 다 지웠겠죠. 2015년 영상에다가 그리고 소풍한니님이랑 그 옛날에 합방을 했을 때도 그런 똑같은 드립을 쳤었는데 근데 뭐 어쨌든 간에 뭐 좀 오해의 여지가 있었으니까 정말 죄송하고 그 다음에 이거 어디 있어? 이거 맞죠? 이거 됐다. 이거 보내줬네. 이거 포텐 올리게 추천 좀 이걸 맞죠? 잠시만 내가 들어가 볼게요.
793 설계 이 새끼들 그 라도 새끼라 가지고 믿을 수 없어. 이게 그 데저트 이글님 데저트 이글님이랑 옛날에 방송했던 건데 이거에 대해서는 그 제가 이거 완전 사과를 드리겠습니다. 이거는 근데 이게 제가 다시 말할게요. 이게 6년 전 영상인데 업로드 날짜가 2015년이고 그 2015년에 업로드를 했고 2014년에 이제 찍은 건데 6년 전 얘기예요. 근데 이때가 그 약간 지금은 쌍도라도가 일베 용어가 되었지만 이때는 경계선이 좀 없던 시절이었어요. 그래서 DC 채널에서 뭐 맨날 쌍도 새끼 뭐 허세충 이런 말로 맨날 싸우다 보니까 제가 좀 묻어졌던 것 같아요. 그래서 6년 전에 이제 저런 말 한 거에 대해서 정말 죄송하고 그리고 방송을 하면서 이제 뭐 저런 말을 이제 진짜 하면 안 되겠구나 싶어서 아예 안 했어요. 그리고 지역비하 이것도 지역비하가 맞고 정말 죄송합니다. 아무리 6년 전이라지만 그래도 제가 생각이 없었네요. 근데 저는 일베 같은 거는 진짜 아예 가까이 가지도 않고 하지도 않았어요. 정말 이것만큼은 확실하게 말합니다. 제가 일베나 이런 거 했으면 옛날에 문제가 당연히 터졌겠죠. 아이고 죄송한데 도배 나지 마세요. 아씨. 근데 어쨌든 간에 뭐 저는 뭐 사과할 건 다 사과했다고 생각합니다. 사과할 건 다 사과하고 뭐 또 다른 거 있나요? 다른 거 있으면 제가 지금 하겠습니다. 잠시만요. 아니 근데 그 이거를 지금 말하는 건 좀 에반 것 같아. 제가 나중에 말하겠습니다. 이거 좀 지금 말하면 좀 안 될 것 같아. 그리고 저는 그 뭐야 테일즈 샵이랑 얘기가 다 끝났어요. 테일즈 샵에서 어제 연락해가지고 다 이제 뭐 메일 명단 받고 이제 오해도 다 풀고. 이거에 대해서는 근데 제가 진짜 사과를 드릴게요. 저 정말 죄송합니다. 제가 6년 전에 좀 개념이 없었어요. 개념이 없었고 뭐 좀 뭐 뭐 뭐 한 번 더 말하지만 뭐 쌍배 라도가 이제 지금은 일베 용화 되었지만 좀 경계선이 없던 시절이고 뭐 제가 방송을 하면서 이제 아예 안 쓰잖아요. 아예 안 쓰고 6년 전 말이지만 그 제가 저런 말을 한 거에 대해서 정말 죄송합니다. 아마 다시는 쓸 일 없을 겁니다. 아니 근데 지금 말도 안 되는 말로 그러시는데 그 뭐야 아니 제가 1배를 한 것도 아닌데 왜 이거를 왜 1배로 몰아갔는지 저 잘 모르겠어요. 이게 왜 1배죠? 아니 근데 이게 왜 1배로 이게 왜 1배죠?
아니 근데 아니 근데 아니 근데 뭐 맨날 이제 뭐 말 주고받다 보니까 뭐 쌍도충 개 허세 잡네. 이것도 약간 그러면 전부 다 일배라고 해야지. 그러니까 이거 그러니까 지역 비하한 거는 정말 제가 죄송한데 제가 일배는 아니라고요. 저는 진짜 전 진짜 일배 아니에요, 여러분. 전 진짜 일배 아니에요. 그리고 저는 그 뭐야 예전에 DC 채널 할 때 갑자기 일배가 너무 많아져서 그냥 DC 채널 나갔어요. 예전에 뭐 와우 했던 분들은 다 아실 거예요. 그 예전 제 방송 보신 분들. 아, 예. 그러니까 지금 지역 비하가 문제인 건데 제가 그 약간 개념이 없어서 그에 대해서 사과드리겠습니다. 정말 죄송합니다. 근데 일배는 아니라고요. 지금 여러분들이 그러니까 여기 좀 약간 극엘에서 오르신 사람들이 그 지금 일배로 몰고 있잖아요. 근데 일배는 아니라고요. 에이, 술은 먹었지 뭐 음주운전은 아니다라고 완전 다른 개념이지. 그거랑 어떻게 이거랑 같은 거일 수 있어? 어, 제가 다시 한번 말합니다. 이거 제가 좀 어렸을 때라 개념이 없었고 그리고 어 좀 그 제가 좀 이런 뭐야 전 옛날부터 와계를 한다고 말을 했었어요. 와계이나 이런 거에서 좀 경계선이 좀 사라져 가지고 이런 말을 한 거에 대해서 정말 사과드리고 근데 일배는 진짜 아니에요. 제발 그 일배 쪽으로 몰고 가지 말아 주세요. 아, 쌍도 베스트 그것도 말했습니다. 그것도 말했습니다. 저는 그때 그 소풍아니 님이랑 합방할 때도 그런 식으로 얘기를 했었는데 그거 한번 보십시오. 아니 그때 뭐 쌍배 뜻이 뭐냐고 저랑 합방하신 분이 이제 물어봤는데 그냥 뭐 그때 소파니님이랑 합방할 때처럼 그냥 그런 식으로 그냥 우스갯소리로 얘기했는데 어쨌든 간에 뭐 지금 그게 뭐 논란이 되고 있으니까 제가 뭐 해명을 했어요. 해명도 하고 뭐 이것도 해명하고 아까 전에 그 환불건에 대해서는 또 그 해명을 다 했고 와겔이 순수하진 않지. 근데 와겔 상당히 많이 했는데 전부 다. 근데 뭐 저는 옛날부터 와겔 했다고 밝혔어요. 아니 저는 옛날부터 와겔 했다고 밝혔어요. 근데 어쨌든 간에 저는 그 이거 메일 보낸 쪽이랑 이제 명단을 받았으니까 님들이 도망가도 소용없어요. 제가 이거 원래 저는 이거 그 발표를 안 할라 했었거든요. 발표를 안 할라 했었어. 왜냐면 어쨌든 간에 도망갈 여지를 주면 꼬리 자르고 뭐 도망을 가니까. 근데 이미 명단을 다 받아놓은 상태라서 진짜 뭐 어쩔 수가 없습니다. 뭐 보내려고 뭐 하는데 뭐 지금 뭐 진짜 대형 커뮤니티 사이트나 FM 코리아나 이런 데에서도 저는 FM 코리아랑 도탁스 엄청 좋게 보거든요. 근데 막 이런 데 가가지고 막 단톡방이나 이런 걸로 좌표 찍어가지고 그 뭐야 그 포텐 조작해서 막 올리고 그러는데 제가 뭐 어떻게 해야 되나요? 저는 어떤 방식이든 할 거예요. 그냥 어떤 방식이든. 그러니까 그런 거 상관없어요.
그러니까 어떤 방식이든 할 거예요. 아니 그냥 어떠한 방식이든 할 거예요. 그러니까 무조건 사실 역시든 허위 사실이든 그냥 무조건 할 거예요. 그리고 선처 절대 없어요. 뭐라고? 잠시만요. 아 이거? 잠시만 내가 보여줄게. 아 씨. 뭐 또 메일로 왔네. 잠시만 내가 보여줄게요. 아 이거 주작할 수 있다고? 잠시 전체 구매 내역 들어가면 돼요. 내가 보여줄게. 이제 말 없죠? 예. 포토샵으로 이어 붙일 수도 있대. 씨. 여기 썸썸 편의점 여기 있네요. 이게 환불했으면 환불했다고 저 뜨는 걸로 알고 있거든요. 자, 제발 부탁드릴게요. 또 말 실수할 뻔했다. 삼국지도 그냥 하는데 썸썸 편의점 환불했겠습니까? 삼국지 14 해명해라고? 왜? 왜 환불 안 했잖아. 샀잖아. 아 근데 사고 내가 이걸 이끌어낼 능력이 없는 것 같아서 방송으로는 안 했어. 점프킹 또 하려고 하다가 그 김도님 너무 고통받는 거 보니까 난 못하겠다 싶어가지고 안 한 거고. 철권 원래 오늘 좀 휴방하면서 워해머랑 요거 약간 이거 할라 했었거든. 이거 좀 많이 할라 했었는데 또 잘 안 됐네. 저는 절대 봐줄 생각 없어요. 예. 이미 명단을 다 받아놨어요. 그래갖고 절대 못 도망가요. 제가 그것 때문에 어제 시간 많이 걸린 거예요. 원래 진짜 3분 만에 바로 해명 방송할 수 있었는데 이게 연결이 돼가지고 이제 경찰 조사가 들어갔을 때 좀 그 혹시 메일이 사라졌을까봐. 어. 개인정보를 그렇게 막 받을 수 있냐? 저 개인정보 요청한 적 없는데요. 경찰 조사가 들어갔을 때 그 얘기밖에 안 했는데요. 개인정보 달라면 한마디도 안 했어요. 개인정보 절대 안 주죠. 메일 주소를 받은 게 아니고 메일 주소를 남겨놔라고 했어요. 메일 주소를 전부 남겨놔라고. 남겨달라고 부탁을 했어요. 왜냐하면 그게 메일을 취소하잖아. 그러면 그게 그거 되거든. 그 그 안본의 발송 취소를 해버리면 그게 메일이 지워질 수가 있어. 그래서 근데 님이 말실수해서 메일 보낸 건데 그게 고소가 되냐고? 나는 어떻게든 할 거예요. 예, 그냥 어떻게든 할 거예요. 무조건. 그러니까 그거 님이 상관할 게 아닌 것 같아요. 저는 무조건 할 거예요, 그냥.
알겠습니다. 행어 방송 여기까지 하도록 하겠습니다. 커뮤니티 시끄럽게 해서 그 제 시청자분들한테 정말 죄송합니다. 예.